อาตนาโดนนี่2546ปีกสตกฤต1316ปีกสตกฤต2516ปีวากลสันตะสันติเย2012ปีปอกุละ32ปีมันดิไตนิตาจีเมธิลาขยายวันฤญุอากสะกวนတွင်เซนจิมบะปุโลอติวันฤญุ อายุบาลจำมาเยสังชามุอตินีกะจีมุเตธรรมะตะเวนอคันนาเววันฤญุเตยดากะอุจจจออุเตยดากะมะดอปะปะลินตะมองเยลินตุมองไปทุจจอตะมีมอดิขอมะสุสุลินตุเซ็งตระภูฉีโซเซยางเวเย มีตาสุรุอิอมตะฐานะธรรมฐานะอภิเษกขอจะอัตโตตัตวะรุอิบวะเนี่ยญาปุตตะอิชุญญ์ 3 ตัจฉะอาจารย์เตยาฤดนาโดอีกนี้ญาตะบะตะเวนขันธะโกชิพุณะทะคินศีลอมญะพะยาอิมหากรุณากงโกอายุมปุกาติจุภะสุอัตโต วนนาปนามะอาทิตะกาถาโหยสุปูโซจิภิสัตติญญายะอ๋อยอกัปปะโกติหิปิยะปะเมยังกาลังกรณโตอติโตกะราณิเขรังกะโดโลกะหิตายานาโทนะโมมากรุณิกัตตะตัตตะยอนาโทวินิยะญาสวาตัตตะวะอิ ฉันนาสีปวาลุลาตองดะกุมปองคะทะภิญนาถมีญาจินศีลอมยะพะยาติกัปปะโกติหิปิกะเรกะวาอิเตตินชาโดภิญตอเลอัปเปมียังยิเตตัยตาพอพะจิงหามะสวนไหนมาโดกาลังเลอะตินเจไตนิกะวาสีจาโดกาลัปปะโล โลกาหิตายะตัตตะโลกะอิอโจสีวะอโลกะอดิโตกะราณีองค์สาอัตตะฉินและเองกามิตรจีมาตมิตาเนตถาสนิสัญญีหุเจติถะเวงาด้วยอสุอลุงแค่เย็นต่อมุโรโกกรณโตพยาพิยันยีตันโจกุอัธุฏโตมุยาติภิภิ ခေရန်လက်ချင်းမြေလုံးအသက်ဆုံးလည်းရဲ့နှလုံးစိတ်ဝံကိုရောဤပမန်းခြင်းတို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတ္တဝါများရင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာတတ္တဝါဤ ฉันนาสีบาลุลาตองดะกุมปองคาทะภิญนาถมีญาทุศีลอมยะพะยาอานโมยุติเปียงเปาะมังโกลยอยิกะโรยุจุสิโคจินติอัตถุเบวะตุสินสิมะตุยผิดบาสีตะดี တရဝရုဤဘဝနှင့်ယဘုဒ္ဓဤရှုမြင်သုံးသက်ခြင်းဘုန်းကြီးတို့ရေရထားတဲ့လူဘဝအပါအဝင်တသိတ္တဝါအလုံးရဲ့ဘဝအပေါ်မှာမြတ်စွာဘုရားဟာဘယ်လိုရှုမြင်သုံးသက်ထားတယ်ဆိုတာဥဒနာပါဠိတော်လောကတုတ်မှာမိတ်ဆိုထားတဲ့အတိုင်းဒီကနေ့ညနာယူကြရမှာဖြစ်တယ် ဥဒ္ဒနာပါဠိလို့ဆိုတာယသဗျာသခင်ကိုရောမြတ်ကဒီတရားကိုတစုံတရာသောပုဂ္ဂိုလ်အားဟောကြားတာမဟုတ်ဘူးကိုရောမြတ်ကိုယ်တိုင်စိတ်ထဲကနှလုံးသွင်းပြီးတော့ဥဒ္ဒန်စကားအနေနဲ့နှုတ်ကနေရွတ်ဆိုလိုက်တဲ့တရားများသာဖြစ်တယ်ပေါ့အဲ့ဒီဥဒ္ဒန်ပါဠိတော်ဆိုပြီးတော့တုတ်ပေါင်း80လောက်တုတ်ပေါင်း80မှတ်တမ်းတင်ထားတာရှိတယ်
Udana Pali Loka. Yamali Muri Lady Zangalongo Tone Udancer. Udancer as Zangalongano. Sindrim Masando. No Teganu. Duru Duru Pure as a Gamu. One Dalu Pure Aveshi. No. One Nelu Nidwa Aveshi. Udanu Konawe. Dodo Nya Avshino. One time, look, your jar at Zagago. Udan look at the Yarebo. Udan Sura. Zinwema, Massan look. Look at me, Bido, Antralare. Lay Antralare. Sagam Yogo, Udan Zagalo. A gowne bejaro, Udan Jure look at Tilo Sojarebo. A gowne mobu, Udan Sura. Now we got ya look. Nidwa bhiro pyo jara lewe udan lo ve kore. Yevo ya abjeno piti jenema piti ripshelo. Piti ye shene jenwe masa. Nukani layan twalare sagam yogo udan lo kora ga. Yevo ya mangane lo pyo. Eram ya sabiaga. Tarawari ye bhawa hu shumien tongda pire nao ma. Kuram ya kurarain dhabhade. Nukhani bhiro duru thau bhiro bhyore daya. Dikane dhyana bhe dati. Nayu mata jago. Yasa bhyaga. Jinwega ne bhiro. Adinyan ne ma phipo la re. Jinwega shumien tongda chate hu. No dog, topo beetle. Chewing at it. Don't dance the cool air. At a bed, say my chewing at it, I don't know so. I don't need that, and Kasson Lavi, put a name. Kasson Lavi name, ya. I don't take any, say ma, perhaps it do yawpy, lavy, dun, you know, you, ya, eh? Eddie, say ma. Sounded by lunch and don't get beetle. Bhimmi Bhamman Khanare Dukhara Sriyari Sontat Vabhi. Every time Momyate Lansin Dukhu, Kurayin Ledwik Khanzaya Bhi Nevan Chanda Hu Nyamo Bhyutva. Vanda Bhi Dipshilu. Yashilare Radhapho Tamabhat Pratamabhat Gu Vinzabhi. Puragaya Mahabhari Bhin Aumabhe Khaniya Diri. Dukhu. Sahara, Mapome, when Conier did it. My body went out, my dim link, queer time, beat up, naked. Conier, Jelu, the Mabaka Tare account. Yes, of the other king, Guramya. Eddie Conier long look, the Mabaka Tar beat up. Noga, you cheat. Everybody went out, perhaps it be Conniem Yama, look at Julian at the yard of the room, Matata, who go at him. Erago Sabi Jangama, Blue Madante and Taroso. Attack Ho Bagawa. Tata, Tata, Hata, Isina. Tama, Tama, Dima. Hotei Dawa, Buddha Sakuna. Logan, Wolo Kitty. Soluraga Yaswabhya Khaniya Didi Varibhen Aumma Tamabha Uvenzaniyaga Tamabha Ma Tha Biro Bhuta Sakhu Lu Khare Adaya Nudaya Nya Enariya Propriyati Nya Adaya Nudaya Sura Tadavariya Isadaya Adwin Siddhaku Chodwin Biro Tinayne Nyamyo Ainariya propriyati sura, tadwari tanamashire, tara swa'ari, viriya swa'ari, tadi swa'ari, tamari swa'ari, yinchamhu shimishi. Kāgu tīnai ne, nyamche nyamyo. Kaya horo me suyin, dhinyan nakuha, te yipa. Tapheta nāle om, pyobuyate. Tapheta ye, sīni the boda, atwe isa te yao, tūtrap. Topo be mien ne kama. Totepe dan nale on biobu de tea out of all. Dajamo dinya nakune
ตัตตะโลกะยีตะคูลงโกฉิไลเดะเอรโลฉิไลเดะคันจาโรเมสวะพะยาฮะตัตตะวะริเยอะอณีทาโกเปลุเมียะโรงโซราโกที่ตุฏฐันมาอัจฉิยุปะทาระอัตตะคอปะกะวะพุทธะสักขุนาวะโลกินโตพุทธะสักญาณโอจีเน ตัตตะโลกะยีโกฉิไลเดะคามะเรตัตติอเนเกหิตันตาเปหิตันตัปปะมานิอเนเกหิปริลาเหหิปริตัชชะมานิรากะเสหิปิโทสะเสหิปิโมหะเสหิปิตะระวาริโกเมียนไลเดะคามะเผเฉนีรีเนตุยะโรซออเนเกหิตันตาเปหิตันตัปปะมานิ ตระวาริฮะเปียวนี่แหละเฉิงอ่ะอะมันธรรมะเน่เลยสิทธิ์นำลงปูบันนี่จ้าล่ะญาณน่ะพ่อหมูกูว่ากูสิ้นซาจิมะปูยะได้เฉิงสุดาลูกบัวยောက်ละได้อะคาเนาะสิทธิ์นำลงปูหลองมุฤาอะมันธรรมะญาณเลยสิทธิ์ใต้ไม่จาลูกมีบ้านเนี่ยตาตะมี สิทธิ์แท้มาสิทธิ์ใต้ไม่จ๋าลูกสิทธิ์แท้ปูราตาตมีบ่สิทธิ์ใต้ไม่จ๋าลูกสิทธิ์ปูราตาตมีก็เลยมีบ่บ่ไม่จินนั่นลูกสิทธิ์ปูราพอโลกะจี้หาทาวระมีตาสุหาฉิฉิเก็งๆอเมเรนเนี่ยล่ะลูกสอนี่จ๋าบุอเนเกหิตันตาเปหิตันตัปปะมานี่สิทธิ์ณะลงมาปูล้องนี่ ไอ้ปูหลองนี่ล่ะโลจินน่ะโลจินลุปูหลองน่ะสิเด้กะเลเนี่ยฮะมีบะฤาสีปิสิตะคู่ตองลุมีบะก็ไม่เปื้อนสูญสึกกောက်ไปแล้วทําไมไม่ซ่าล่ะแต่แล้วสึกปูล่ะเว้ยป้อเนาะไอ้เรื่องลุปูหลองหมู่ฤาเงินเงินกระเด้ก็โลจินน่ะไม่อยากลุปูล่ะโลจินลุปูล่ะ โลจินนาไม่อยากลุปูล่ะโลตินนาเนี่ยไม่โลตินนาคว่ชาไม่ติลุบาลุก็มาไม่ติลุปูล่ะลุสุดิปูหลองหมู่ฤาตระวาฤาบ่มาผีซีนี่ลุตระวาฤาฤาไม่กะบุโลกมาชื่อแต่ชื่อตระวาฤาอาลุงหาสิทธิ์แท้ณะลุงเนี่ยปูหลองพี่รอดนี่จ้ะตริษันนี่ก็เว้จี้อ๋อ ไอ้ยังกันโนลาลูเชนซาเซียไม่ใช่ลูกปูเนี่ยเช่นนี้เลยจ้าเลยเป็นแม่ปั้มมันเนี่ยซาเซียอากงกูชาเนี่ยไรนี่ตัวเลยกูเนี่ยซาดาไม่เข้าหูตัวตั้งกองกันตัวกูยันพิวตัวเองเลยใครอะไรเลยอเมริกันตัวหันเลยกูเนี่ยซาเซียชีดาไม่เข้าหูแต่เจ้าไม่ใช่มาเลยปูนี่จ้า แต่ในสันนิมาเลยปูนี่ได้ไหมไอ้ปูมู้อ่ะโลภะจอมปูราชีเลยโทสะจอมปูราชีเลยโมหะจอมปูราชีเลยโลกะยีตะคู่ลงโกฉิเมซวยลูกตาฤาอเนชาตะคู่ลงโกทีวีชินตะคู่มาสุปงพี่တော့กะบาตะกะบาลงอ่ะลูฤาโกฉิเมซวยงูเรลูกะงูนี่มาเว้ยฉิเรลูกะยีนี่มาเว้ยอติเรลูกะเตมวยเรลูกะมวย ตลอดกันแล้วฮะอะไรปงสันเนี่ยเช่นนี้เออเรื่องลูกตอนนั้นเราก็ยึดคู่ร้องโง่ชงงงจีไรเด็กค่ะอันนี้เกี่ยหิตันตาเปี่ยหิตันตับปะมานี่ลองกูมีอะไรปูเสียอะไรเนี่ยสิบปูนี่จ้าเด็กอันนี้เกี่ยหิปริลาเกี่ยหิปริตชามานี่มาลองน้าปูลองมือเนี่ยลองจวนขันเนี่ยอะไร เออหลุหลองจ้วนขันเนี่ยรากะสวยแต่มีจ้องหลองจ้วนน่ะเอโกโลจินะไม่อยากหลุโกโกตัดเตยตัวราราคะมีหลองตัวชิกเนี่ยปกโกเนี่ยอดุมเนียหลุคว่ยอ่ะหลุโกโกตัดเตยตัวราอ๋อโลกะนี้มาโกโกตีจ้องจั่นตัวดิโลหาမျိုးฤทธิ์อะหมายကြီးပဲရှိတယ်တနေ့ရဲမှာဒါမရှိဘူးလို့ထင်ရပါမယ်
ยามาจีมาดาวมุกิมเมกะเซงโกจีละอะหมายอี้ตุ่ยละเนาะเออตะเนียไม่ใช่ตะเนียใช่อะคูเตียฮ้อนี่แหละเฉยมาเว้ยตะเนียไม่ใช่ตะเนียใช่นี่มาเว้ยปูหลองมุฤจอกราคะจองผิดเตปูหลองมุโทสะจองผิดเตปูหลองมุโมหะจองผิดเตปูหลองมุฤเนี่ยตะระวะฤาปูหลองปี้รอหนีจาเด้สุดาโก ยัสสะพะยาก็ชุญญ์ต้องตัดลงยะตัวดาฤาโกตุ้ยเลยเออตะโลกะลงโกชုံกုံပြီးတော့จี้နိုင်มั้ยဆိုရင်ဒီလိုပဲမြင်ကြအောင်ဘုန်းကြီးတို့တွေကမจี้နိုင်တဲ့အခါကျတော့ကိုယ့်ရဲ့ပတ်ဝန်းကျင်ကလေးတွေจี้ပြီးတော့သာပြောဆိုနေကြတာဟုတ်တယ်တလောကလုံးရဲ့အခြေအနေကြီးတရားတွေအားလုံးရဲ့အခြေအနေကြီးကိုကြည့်မယ်ဆိုရင်ဒီအချိန်မှာသေးနေတဲ့ပုဂ္ဂိုလ်တွေရှိတယ် ဝိနေတဲ့ပုဂ္ဂိုလ်တွေရှိတယ်သေးနေတဲ့ပုဂ္ဂိုလ်တွေကိုဂျန်တဲ့ပုဂ္ဂိုလ်တွေကငိုယိုးနေကြတာတွေရှိတယ်တယောက်တယောက်တပ်ဖြတ်နေကြတာတွေရှိတယ်နော်ရံဖြစ်နေကြတာတွေရှိမယ်အစင်မသိလို့ရိုက်ကြနှက်ကြသွေးထက်တန်ယိုးတွေရှိနေမယ်ဟောလောကကြီးတစ်ခုလုံးဟာအခုလို့ခြုံငုံကြည့်လိုက်မယ်ဆိုလို့ရှင်ကျန်တဲ့အချိန်ပိုင်းလေးအမှန်တမ်းနဲ့တယ်မရှိသလောက်ဖြစ်တယ်ပေါ့ဒါကတရဝရိ
เอ้อเมียนเนาะเมียสวบยากะอัฏฐะข้อบอกว่าเอตัมมัฏฐังวิริฏฐวาเอริอิเฉนนี่กูตื่นเมียนอะได้คําตายังเวลายังอิมันอุฑานังอุฑาเนติแล้วก็จริงกูชุเมียนต้องตัดไล่ได้คําปุราหมู่ฤเนี่ยลูตะคู่ปุหมู่เยได้สักกะฤทัวเนี่ยเอ้อปุหมู่ฤเนี่ยหนีนี่ฤ ตัตตะโลกะอีตะคูลงโชงงจิปิ๊ดเมษวะพะยากะนุฏฏอกะนี่ปิ๊ดตุ๊ยะอะเมียนโกทุบผ่อปิ๊ดอุฑันสกาโกเม็งจาเกดาเด้ที่อุฑันสกามาเอ็มตัมมะพี้ๆส่งเนี่ยเมษวะพะยากะตัตตะวะโรยะบัวโกสิญญ์ต้องตัดปะอยู่เนี่ยมะกะบุเอรุลุสิทธิ์เจ็ดเสียงก้าวเนี่ยบวชดิเบลุนี้เนี่ย ลุ่มหยอดอ่องชูซายะเมย์สุดิจิ้นเซ็งโกบาเมษวะพะยากะปี้ปี้ส่งๆฮ้อท่าทีเมียนမျိုးเมียนไหนอ่องพ่อนี้ฤดูนี้โพธิ์ราชเมษวะฮ้อจาท่าเลยเตียกูมัดตาฉะเอ้อเมษวะพะยากะอุฑันสกาอะนี่เนี่ยทุบพอเปียวไล่ตาတော့อะยังโลกโกตันตาปะสาโตตุเมียนเนี่ยไอ้ไตทุบพอ เอ้ดิตัตวะฤตัตตะโลกะยีตะคูลงหาสิ่งนั้นลงปูหลองနေจ๋าบาล่ะสิ่งไม่ช้ําไม่ผิดနေจ๋าบาล่ะဟုတ်တယ်สีบาองค์ษาโตดတ်တဲ့ปุคคุฤาเนี่ยมีมิรุเยสีบาองค์ษาฤปัจฉีตัวมาด้วยยินตะไถไถเนี่ยနေจ๋าไม่ရှိတဲ့လူတွေကလည်းရှိခြင်းလို့တောင်းတပြီးတော့ปูหลองနေจ๋า ชีพโชษาณีจ้ะชีวิตาปกโกฤาก็เลยซုံชုံนิดหน่ะมาซวยณีจ้ะเออแล้วสิทธิ์นี่ณလုံးนี่หาสีบวายนี่เนี่ยปัดแต่พี่รอปูหลองณีจ้ะเลยตายปัดแต่พี่รอปูหลองณีจ้ะเลยลูกหมู่เยเนี่ยปัดแต่พี่รอปูหลองณีจ้ะเลยอမျိုးสงโลกมาปูเสียฤาก็ตะคู่หมอกตะคู่นอกซ้อมมากูจ้ํามาเยด้วยเลยกูปูจ้ายะเปียนอ๋อ มีดาสุจำมาเยด้วยปูยะได้กูจำมาเยด้วยปูยะได้ไม่จำมาผิดไปส่วนบลาวไส้ปูจ้ะเสยงตัวเสสิไดอะโนซิสก็อภิเทุบไล่ไปส่วนรู้สิไม่ก้าวตระเรียนจ้าเห็นหลูฤาต่งลุบไปแล้วตั้วจ้ะดันอำมันต่งลุบไปแล้วตั้วจ้ะตลอดไดอะโนซิสมายอกาชื่อเดลุอภิเทุบมาต่งลุบเสียไม่เข้าหู ตระวาริเยอฉีณีกูก็ตะนี้จาลุษิเนาะตีจีนเนี่ยยินสั่นจามาဖြစ်တယ်ပေါ့မတည်တဲ့လူတယောက်မှမရှိဘူးလို့ចាញ់ញ៉မမာကြီးเนี่ยလဲတည်จีนတည်တာပဲအဲ့ဒါကြောင့်မို့လူတွေဟာတကယ်ကြီးမယ်ဆိုရင်စိတ်ပူเสียပြောနိုင်လို့သာပြောနေကြတာတကယ်စဉ်းစားကြည့်ရင်ပြောเสียဟာတကွက်မှမရှိဘူးလို့ဒီလိုပြော
ပြောစရာတကွဲမှာမရှိဘူးကျမ်းဖန်ပြီးတော့သာပြောနေကြတာအဲ့ဒါကိုမြတ်စွာဘုရားကဆင်ញံသုံးသက်ပြီးတော့အရန်လောကောတန်တာပ္ပစာတော်တယ်ဒီလောကကြီးကစိတ်ပူနေကြတာပါလားတရားဝါရီအလုံးဟာစိတ်ပူနေကြတာဖတ်တာပရိတော့အာယုန်နေနဲ့ဆက်သွယ်မှုပြီးတော့ဆက်သွယ်မိပြီးတော့နော်ဆက်သွယ်မိပြီးတော့လူတွေဟာ อายุเนี่ยสะตวยผู้ฉะโดยมสิทธิ์ปูเสียอายุนี่เนี่ยญินเนะณะลงเนี่ยมายောက်ชิลาได้ครับสิทธิ์ซินเยมุฤคันษาได้จ้ะตลอดไอ้หลูสิทธิ์แท้มามจินัสเสียอายุนี่ซินเยดุขฤเนี่ยสิทธิ์ปูเนี่ยต่อแล้วเว้ยไอ้สิทธิ์ปูนี่ราโก ตบาวะเตยาหลุไม่ชุญญ์နိုင်เบเนะเบลุชุญญ์นูซูโรคันโรคันเวทติอัตตะโตกุปะวะมาเอมตะมะนาจินบวยก้องเนะซินเยดุขะจี้โกเลยงาลุเวตะมัดนี่จะเลยงานี้ไม่ก้องมูงานี้ไม่ก้องมูงายอกะชีนี่เด้หองาเนะ တတ်မှတ်ပြီးတော့လူတွေဟာစိတ်ပူမှုကိုပဲငါလို့တတ်မှတ်ပြီးတော့တခါနေကြပြန်တယ်ဟုတ်တယ်လောကကြီးမှာတဘာဝရုပ်တရားအတိုင်းတဘာဝနန္တရားတွေအတိုင်းဖြစ်ဖြစ်နေတယ်လို့မမြင်နိုင်ဘူးတစုံတစ်ခုဖြစ်ပြီးဆိုလို့ရှိရင်ငါရင်ထဲမှာပူတယ်ငါစိတ်တွေပူတယ်ငါစိတ်မကောင်းဘူးဒီလိုပဲ ကိုယ်စိတ်ကိုပဲငါအဖြစ်ပူလောင်နေတဲ့ဆင်းရဲဒုက္ခကိုငါအဖြစ်သတ်မှတ်ပြီးတော့နေနေကြတာဒါလောကရဲ့သဘာဝလို့ဖြစ်ငါအဖြစ်သတ်မှတ်ပြီးတော့လောကမှာပူလောင်မှုတွေနဲ့ဒီလိုဘဝမှာနေကြရတဲ့ပုဂ္ဂိုလ်တွေမှာကိုယ်ထင်တဲ့အတိုင်းရောဖြစ်သလားကိုကငါလို့သတ်မှတ်တယ်ငါဟာလို့သတ်မှတ်တယ်ဆိုတဲ့ ငါပိုင်တယ်လို့သတ်မှတ်တယ်ဆိုတဲ့ဒီသတ်မှတ်ချက်တွေအတိုင်းမှာဖြစ်ရလားလို့ဆိုမြတ်စွာဘုရားကဆက်ပြီးတော့မိန့်တာရေနာဟိမဉ္ဇတိတတောတံဟောတိအညထာတဲ့ကိုထင်တာတွေတစ်ခုမှမဖြစ်ဘူးတဲ့အလုံးဟာတလွဲပဲနော်ရေနာဟိမဉ္ဇတိထင်တာတွေတတောတံဟောတိအညထာ ကိုထင်တဲ့အတိုင်းမဖြစ်ဘူးတလွဲပဲဖြစ်တာတဲ့အမြဲတမ်းဟာချမ်းသာမဲ့ထင်ရင်လဲချမ်းသာခြင်းမှာချမ်းသာမယ်စီဝါဥစ္စာတွေရောင်းလို့မျက်မဲ့ထင်ရင်လဲရှုံးခြင်းရှုံးသွားဟောနေကောင်းမဲ့ထင်ပေမဲ့နေမကောင်းတာဖြစ်ခြင်းနဲ့ဖြစ်သွားအစင်ပြေမဲ့ထင်ပေမဲ့အစင်မပြေဘူးဖြစ်ခြင်းဖြစ်တယ်လောကကြီးဟာကိုထင်တဲ့အတိုင်းမဖြစ်ဘူးတဲ့တလွဲကြီးပဲဖြစ်နေတတ်တယ်လို့ ဒီလိုဆိုတာเนาะအဲ့ဒီမှာမြတ်စွာဘုရားကဆက်ပြီးတော့ရှုမြင်သုံးသပ်ကြတယ်အညထာဘာဝီအဲ့ဒါလို့တလွဲတခြားဖြစ်နေပြီမဲ့လို့တလွဲတခြားဖြစ်နေတဲ့လောကကြီးတလွဲတခြားဖြစ်နေတဲ့ဘဝကြီးမှာကိုပဲဘဝတတ်တော်လောကဘဝပရိတော် လူတွေကအဲ့ဒီဘဝကြီးကတလွဲတခြားတွေကိုထင်းတဲ့အတိုင်းမဖြစ်လို့စိတ်ပြတ်တယ်လို့မအောင်မိတ်လေနဲ့အဲ့ဒီဘဝကြီးကိုပဲတွေ့ကတ်ထားတယ်ဟုတ်တယ်ကိုဘဝကိုဟာလူတွေကမလောက်ပဲဆင်းရဲတဲ့ဘဝပဲဖြစ်ဖြစ်ပျော်အောင်နေကြတယ်လူတွေနော်မလောက်ဆင်းရဲဆင်းရဲပျော်အောင်နေတယ်ဘာဖြစ်လို့လဲဆိုရင်ဘဝကိုတွေ့တာတဲ့တဏှာကရှိနေတာတွေ့တာတဲ့တဏှာရှိနေ အဲ့ဒီတဏှာရဲ့တွေ့တာမှုအဝိဇ္ဇာရဲ့ဖုံးပိမှုကြောင့်ဘဝပေါ်မှာတွေ့တာပြီးတော့ဆွဲလန်းနေတယ်ဒီတဲ့ကောင်းတဲ့ဘဝကိုမျောလင်းချက်နေထားပြီးတော့အသက်ရှင်နေကြတယ်။ဒီဆုံးဆုံးကြီးနိုင်ပြောင်းနိုင်ရှေတုံးကအခုတော့တစ်မျိုးပြောင်းနေပေါ့ Kami sayang po me.
เจ็ดเดียเจ็ดเช่นเนี่ยมาสูบีรถเทิดฮะทีนี้เราชิลล์น่ะช่องชิงีรถน้องก็วัวลงมาเช็ดมอเตอร์ไซค์เนี่ยน้องก็นี่มองมาเจ็ดเดียเดือบุยจ้าเลยเอรี่เจ็ดเดียฮะชิลล์ดีชิทาวีรถสาวทูชิทาวีไม่รู้แต่ข้าเดียนแต่ก้องตะก้องใส่เนจ่าดีละเนาะใส่เนจ่าดีละตัวบีรถเจ็ดจีเดียวันเนี่ยลูกโง่เนี่ยลูกมาเอาไม่เลยเนี่ย ตอนนี้เนี่ยกองตรงไหนดีล่ะดีใช่ไหมเจ็ดชิ้นเนี่ยมาเลยแต่กองตรงสี่ตัวนี่ตีกูอยากกันเนี่ยอะไรตัดวารีเยอะแต่ว่าดีเลยดูเรื่องมาเลยดีเลยตีชิ้นเดียวกูไม่ดีไหนดีด้วยจ้ะตีกันนี่เช่นที่เอาดูเรื่องเดียวเนี่ยเดียวไม่ได้หรอกเดียวเนี่ยเดียวเนาะ มองหน้ารู้เสมาจีรารู้ทำอยู่เรื่อยเล่าหนี้จารู้ไหมพ่อเอ็งได้กูเจอละอินยาชาบาวีพวัตตาโตโลโกพวัปริโตโลกาจีฮะกูที่เนี่ยได้มาพิจารณาเรื่องชาพิจารณาไปไหมลูกลูเรียกเราพวัปปมาตัวตาสวรรค์นี่รู้ไหมพวัจีมาพิจารณาเรา อากูจะในบ้านลาข่อยมาไล่ติวเนาะมาไล่ไหนเดียวเส้นทางออกมาลูกไปเปลี่ยวมาเอ็งเปลี่ยนใจไม่ออกมาลูกไปเปลี่ยวมาเอ็งรู้เพราะว่าก็ทวยอะไรส่วนใหญ่มาทวยไหนอย่าบูเร่เพราะว่าเปรียดองเพราะว่าเย็นร้อนมือทำมือขยันหรอเพราะว่าไม่ว่าพี่นั่นเนี่ยดีเพราะว่ามาพี่พูดไป จินนั่นเองจ้ะที่เด็กเขาเนี่ยบอกว่ามีอันนี้เลยเสียเรื่องลูกอะไรชั้นอะไรบอกว่ามีอะไรชั้นอะไรลูกอะไรดีเรื่องชั้นอะไรบอกว่ามีอะไรน้องก็ลูกอะไรเยอะแต่ว่าว่ากูอ่ะเป็นเรื่องมาลูกล้าเจ็บพี่ตัวอะไรไม่ใช่บุหรี่ทุกขีทุกขันปัจจัยดีทุกขับเส้นเรื่องลูกอ่ะทุกขาอุตันดาทุกขีเป็นอย่างนี้ไอ้สิ่งที่ ทุกข์ยาทาเรื่องปกุจาระปูรูจินเนี่ยเจ้าลูกศรแล้วเปรอมาชัดจังตัวนั้นลูกไม่ใช่วูแต่ยามุพวาสุระเบบวามิวเบพิพิพิเลียพวาจินนั่นนี่จ้ะอันนั้นจินนั่นเองอาอาเซเรมาปาเรสันลังลีดคุชิบอมพี่นี่ก็ แต่ยังนู่นเนี่ยไงเด็กชอบละมีเบียร์เลยมีดมีเดียวมีเบียร์ไม่เอาเลยกำกับจะเอามาละหรอกย้อนกลับไปหรอกอะไรมีเบียร์ไงไงชอบจะละละนิสัยยาวตัวนิสัยยาวตัวเนี่ยนี่ฮะจะงูงูตัวอยู่เนี่ยเอาหลังนี้มาเปลี่ยนเลยเสียสิ่งนี้หรอ มันเอาเนี่ยแท้อะไรนามาในใดมาสานในมาดาวในทำไมไม่ในละเราสงสารเราที่พี่นี่กูเตะชาบูสูบีรอพี่เราอย่าได้จีจ้าละโคมีพี่ก็เปรียวตัวเราเนาะสุรพี่นี่เอวยเนี่ยมาเราชีบูรูมาพี่เนี่ยฮะคุณต้องกำมือไม่ใช่หรอเราชีบูรูมาพี่เนี่ย ไอ้เราก็พยายามลองยึดดีจีก็พี่นี่ก็พยายามพี่นี่ก็ไม่ยอมมือไม่ยอมเนี่ยขามาสกัดพี่เอาใครผู้หญิงเนี่ยขอตัวเลยเราชีบูรูอพูอาชีกตัวเลยอาม่าก็นอกันไล่ไอ้รีอาม่าตูชิดเดียมีบีอาไปที่ว่ายาวเนี่ยไอ้เราจะได้จีก็เนี่ยไปดูแลลูกสุร อุบลีสุเรมีเบียบ้าแต่เพียงเบียนี้ก็ตัดยาล่าสุไม่ยาหูเลยเบียนี้อะไรตัวตัดยาตัวก็ไม่ยาหูเลยเบียนี้เนี่ยดีเราชีบูรูอธิวบดูโอปูเชนเลยสุเลสินเราชีบูรูอธิวบูเชนเลยปูเชนเดี๋ยวเราเปลี่ยนเนี่ยมาบีเดียวเบียนี้เลยเจ้าหนุ่ยเนี่ย ตู้เย็นเราชิบูรูปูชีดาวปูเสจันนี่เลยสิสรุปเราสิ่งนั้นเสียก่อนหนูเลยไอ้เราผู้พี่เราอะผู้หญิงนั่นเลยเด้อ
สกามิวเนี่ยพระเราเนี่ยสอนให้กูเนี่ยเปล่าเลยเด้อคาจาเอริจะมาเปลี่ยนนี่อ่ะสิทธิ์เป็ดตัวสุรุรากะเปลือบัวမျိုးยาวๆยาวเด็บบัวมาเปล่าเลยเนาะยาวเด็บบัวมาเปล่าเลยดูดิฮะธรรมดามาซูเด็บบัวไปมั้ยลูกเปล่าเลยเด้ดาวเปล่าล่ะบัวไม่วาบีนันเด้ดิชาสิทาเด้บัวตะคู่ก็เว้จินนั้นนี่จ้ะเด้ ดาบิเอริจินนั่นเดบัวก็တော့เจ้าเสียมากองหมู่ပြောเสียก้าวเนี่ยบัวล่ะรู้สรแล้วสอบยาก็เสร็จฮอดเลยยถาภินันติตัมปยังเอริตูใจเดบัวสรเจ้าเสียเบี้ยนี่เนี่ยชินซ้ายเนี่ยได้บัวแกผู้นี้รู้ดิลูกบัวยาถาเลยกันก้าวเนี่ยลูกပြောจะมาเว้ย ဟုတ်တယ်တစ်ဖက်ကကြည့်ရင်တော့ကုသကောင်းမှုလုပ်ခွင့်ရတယ်ချမ်းသာဒုက္ခခံစားပြီးတော့ကုသကောင်းမှုလုပ်ခွင့်ရလို့ကံကောင်းတယ်လို့ပြောသို့တော့เจ้าเสียอันเนยจีเนี่ยยินซ้ายเนี่ยได้สุดาหาหลุไรหลุไรมั้ยบ่ถ้าอันเนยเนี่ยยินซ้ายเนี่ยตรงสิ้นซาจิหลุไรหลุไรหาโอโอล่ะเนี่ยสระเบี้ยเนี่ยยินซ้ายเนี่ย นี่เลยก้าวมาสเปนนี่ดิผิวล่ะมาไม่ผิวจริงนะผิวมาเสื้อโซบีพุ่งเนี่ยผิวมาเว้ยเนาะเนาะถ้าสระสุราอุเมญเนี่ยหาเบี้ยทุกข์นี่ไม่ก้าวถ่ายมาตาผิดเด้ญาติเบี้ยเนี่ยยินสั่นยามเนาะสมมันไม่ตีจริงแม้เนี่ยเตียได้มรณะเบี้ยเนี่ยแหละยินสั่นยามเพราะกูอยากถ่ายได้บัวหาเบี้ยทุกข์ชีวิตบ่ดีเบี้ยนี่แหละยินสั่นเนี่ยล่ะดิ โลกมาด่าได้มากูด่าก็อารมณ์ยินสั่นได้มาตอดะสะอสีเด่นเบี้ยดิรู้อเมียวกูซ้องนี่ล่ะเนาะเยเบี้ยดิรู้ทีโลยินสั่นตัวจ๋าล่ะสิอะแล้วดิวันด้วยမျိုးတောင်มาပဲเยจีตรงน่ะดิโลเบี้ยดิเนี่ยยินสั่นตัวจ๋าล่ะสิล่ะเว้ยบ่อารมณ์ตีนี่จ๋า เออยาจาได้บัวยี้ตะคู่ลงอ่ะเบี้ยทุกข์ฤดีไปปอยินซ้ายเนี่ยจ้ะยถะเบี้ยนั้นน่ะติตั้งไปยังกูจ่ายได้บัวยี้ก็เบี้ยเนี่ยยินซ้ายได้บัวยี้ဖြစ်နေတယ်เบี้ยก็ลွတ်တယ်หลูเจ้าเสียก้าวเนี่ยอันเนยก็ลွတ်တယ်หลูชื่อล่ะสมชื่อหลูได้หลูได้อูจินนาจินเตจินสุดะดิเบี้ยทุกข์ฤดีตะนี้ไม่หุตะนี้ตื่ล่ะมาเตจาได้ เจ้าเสียก้าวเนี่ยเบี้ยดิဆိုတာทุกข์ลาทุกข์ลาလို့မေးရင်မြတ်စွာဘုရားကယတ္တဘာယတိတန်ဒုက္ခเนี่ยเจ้าเสียก้าวเนี่ยဆိုတာဘယ်ทุกข์ဟုတ်မလဲတကယ်ဒုက္ခမှာအစ်စ်ပါလို့ဘဝကိုဒီလိုမြတ်စွာဘုရားကရှုမြင်သုံးသပ်ပြီးတော့ပြတယ်အဲ့တော့တရားဝါဒီကတော့ဘဝဟာပျော်စရာကြီးလို့ရှုမြင်ညာ မြတ်စွာဘုရားကတော့တတဝါရီရဲ့ဘဝအခုတိုင်းပဲเจ้าเสียอเนยรีเนี่ยยินซ้ายเนี่ยได้บวชนี้อเนกสงโอจินนาจินตีจินสรารียินซ้ายเนี่ยจ่ายมาบดุมาปี้ลุแล้วไม่ลุบผู้ปี้ลุไม่ลุไหนเนี่ยบวชนี้กอดละเมญีก็มြတ်စွာဘုရားကတခါတော့ကမင်းเจ้าတယ်အရက်၄မျက်နာကတဲ့တယူဆနာလောက်မြင့်တဲ့ 6ตုံးကြီး4ตုံးเล่นญัณนาก็หนีပြီးတော့เล่นပြီးတော့ลาနေတယ်ဒီအတွင်းမှာရှိတဲ့တတဝါတွေတော့တယောက်မှာထွက်ပေါက်မရှိဘူးအကုန်လုံးจောက်ตုံးကြီးတွေကเล่นတတ်มาပဲတဲ့အဲ့ဒါလို့จောက်ตုံးကြီးတွေเล่นลาနေပြီးဒီအတွင်းမှာရှိသမျှတတဝါတွေကိုချိန်ချေပြီးတော့ ချေမုန်းနေတယ်ဆိုတာကိုသတင်းကြားရင်ဘာလို့ဆရာဘာလို့အုံးမလဲဆိုတော့ကုသကောင်းမှုလုပ်ရုံမှတပါဘာမှမရှိဘူးတိတို့ဖြေတာအေးဒါကြောင့်မို့လို့ဇာတိစရာဖြာတိမရဏဆိုတဲ့ဒီဘေးဒုက္ခကြီးလေးလုံးဟာကြောက်တုံးကြီးလေးလုံးလို့ပဲလွတ်လန်းမရှိအောင်အရာလေးမျက်နာကနေပြီးတော့ကိုယ်စီလိမ့်လာနေတယ် လွတ်ဖို့ကြိုးစားဖို့ရဘယ်လိုနည်းနဲ့မှမဖြစ်နိုင်ဘူး
ไอ้ฉิ่งมาบาลุผู้ไปสิรอลงสุยพญาเตยะณะลงตวินดิรอกุตุกองผู้ลุอยู่มาตะบาบ่ามดันนะแล้วเหมี่ยวลุอะชงไปอ่ะเอ้อล่ะเจอล่ะเตยะดิตนะอากิสันตะกิขันธาวะมิสุจาติสราเตโยปิสุขันโตปะโลนัตถิปิสุขันโตปะลันนัตถิสวรณัตถิปะลายิโต ထေရကထာမှာဘဝကိုရှုမြင်သုံးသပ်ပြထားတဲ့ခါရလေးတွေပေါ့အာဂိသံတက်ခိခန္ဓာဝမစ္စုပြာတိစရာတယောကိုရင်နာရင်တည်ခြင်းဆိုတဲ့မိဘုံကြီးတွေဟာတဲ့ကိုယ်စီမှာမိဘုံကြီးမိကြီးတွေဟာကိုယ်စီကိုလောင်းလာနေတယ်တဲ့အဲ့ဒါလိုလောင်းပြီးတော့နေတဲ့အချိန်မှာပစ္စုကံတုံ ပလန်နတ်တိထွက်ပြေးဖို့လည်းကိုအားမရှိဘူးလွတ်အောင်မပြေးနိုင်ဘူးပစ္စုကံတုံရင်ဆိုင်တွန်းလှန်ဖို့ရလည်းကိုမှာအားမရှိဘူးဇဝောနတ်တိပလာယိတုံထွက်ပြေးဖို့လည်းပဲလွတ်အောင်ကိုမှာလင်မြတ်မှုမရှိဘူးတဲ့ဆိုလိုတာကရင်လိုက်ရင်ဆိုင်ဖို့ရလည်းအားမရှိဘူးရင်ဆိုင်တွန်းလှန်ဖို့ရလည်းအားမရှိဘူးထွက်ပြေးဖို့ရလည်း လျှံနဲ့အဟုန်ကိုမှမရှိဘူးလဲစင်းခံရုံပဲလို့ဒီလိုပြောတာเนาะဘဝဟာအဲ့လိုထီအောင်ကြောက်စရာကောင်းတယ်လို့မြတ်စွာဘုရားပြောခေါ်တာဒါဖြင့်အဲ့ဒီလူချင်းစရာမကောင်းဘေးရန်အန္တရာယ်များပြီးတော့ကိုထင်တဲ့အတိုင်းမဖြစ်တဲ့ဘဝကြီးကိုဘာလို့ရမှာလဲလို့ဆိုတော့မြတ်စွာဘုရားကဘဝဝိပဟာနာယ อันนี้ภวะวิปัสสนายะขอปณิฏฐานปัญญสริยังอุตติดีภวะကိုล้มหยอดพุဆိုလို့ရှင်ภวะကိုต้นหลั่นပြီးတော့ล้มหยอดพุဆိုလို့ရှင်เนาะแม้กินชิบาอัจฉริยะကိုจิ้มหมดไปสิเลยบาเพลุเลยภวะကိုตะชานี้เนี่ยต้นหลั่นลงไม่อยากพุเด้ถั่วเปี้ยลงเลยไม่อยากพุถ้าจะว่า ဘဝကလွတ်မြောက်ဖို့ဆိုလို့ရှိရင်တော့မဂ်ရှင်ပါအကျင့်တရားကိုကျင့်ကြံကြိုးကိုအားထုတ်ပါတဲ့အဲ့ဒါဟာဘဝလွတ်မြောက်ဖို့ရာအတွက်မှန်ကန်တဲ့နည်းပဲဝိပဿနာကျင့်စဉ်တစ်ခုကိုကျင့်ပြီးတော့အတွေ့အကြုံမှုတွေအကုန်လုံးဖြတ်နိဗ္ဗာန်ဆိုတဲ့အငြိမ့်တက်ကိုတွေ့ပြီးတဲ့အခါတွေ့တာမှုတွေဖြတ်ကုလောင်မှုဆိုတဲ့ကိလေသာတွေအကုန်လုံးရပ်ဆိုင်းနိုင်တော့မှကံတရားတွေကလည်းရပ်ဆို
ကိုရမယ်ဒါကမှန်ကန်တဲ့ချက်စင်တစ်ခုတည်းသို့တော့အဲ့ဒီလမ်းကြောင်းပေါ်လူတိုင်းရှောက်သလားလို့ဆိုမရှောက်တာကိုမြတ်စွာဘုရားကဆက်ပြီးတော့မိန့်ကြတယ်ရေကေစီတမနာဝါပြမနာဝါဘဝေနဘဝတဝိပမောခမဟန္တုတပိတိအဝိပမုဒ္ဒဘဝတမာတိဝဒါမိ ဖယားလက်ထက်တော်အားလုံးကတချို့ကဘဝနဲ့ဘဝကိုလွတ်မြောက်မှုဖြစ်ရှာကြံကြတယ်ဟာတမနာဝါပြမနာဝါဘဝတစ်ခုဖြင့်ဘဝတစ်ခုရင်လွတ်မြောက်မှုကိုရှာကြလို့အဲ့ဒီနည်းနဲ့ရှာတဲ့ပုဂ္ဂိုလ်တွေဟာဘယ်တော့မှဘဝကမလွတ်ဘူးတဲ့ဆိုပါစို့ခဏိခေတ်မှာဆိုလို့ရှိရင်ဒီဘဝကသေလို့ရှိရင် တကုရှင်ကောင်းကင်ဘုံကဖန်ဆင်းရှင်သာဝရဖရာကြီးကိုတန်းတားလိုက်လို့ရှင်သာဝရကောင်းကင်ဘုံမှာရောက်သွားမယ်လို့ဆိုသာဝရကောင်းကင်ဘုံကိုဒီဘဝနဲ့သာဝရကောင်းကင်ဘုံကောင်းကင်ဘုံနဲ့သာဝရဘဝနဲ့ဘဝကိုရှာတာခေါ်တယ်သာဝရကောင်းကင်ဘုံဆိုတဲ့ဘဝဟာလွတ်မြောက်ရာဌာနလို့ ธรรมราชญิงจันเนี่ยเนี่ยลูกดิโลอยู่ซะจ้ะไอ้อยู่ซะฤาญัสสะพะยาก็มังกันมุไม่ใช่วุเนี่ยบวชตะคู่เนี่ยบวชตะคู่โหชาดาชาที่ด้วยจ้ะบวชก็ไม่ลุบวุเนี่ยไอ้น่ะแหละเป็นบวชเว้ยโกจินนาจินตีจินสุดะอ่ะก็เบร่มาไม่ลุบวุดิโลสุรุดาเนาะปะกะปะมาจีรุลูกปะมาจีฤา
ตามท่านเช่นเดียวกันคืออามีมีเช่นนั้นเนี่ยด้วยเจ้าตีแรกค่ะเจ้ามาเปลี่ยนยาวเลยก็ว่าบ่มยาสว่าแต่เสียนี่หรอที่ก็ดูมาโอมานามาเดือดร้อนถึงตัวเจ้ามาบ่มหาทาวระบ่มลุยยูซาละเอรียูซาเนี่ยดีด้วยเจ้าน้องจะเชิญเจ้าลุยเสียนแต่ดันเสียแรกค่ะเจ้า จะมาพี่มาเตวินเวินเวสเจมาเตโชโชสุขเว็บเว็บเด็กผัวพี่ยังเช่นยาวแล้วมายาวแล้วในนี้เนี่ยถ้าจะว่าลูกเพราะว่ากันล้มยาวเดือดสุดมันเช่นไหนมือลูกยาสับยาติดคอร์นเนาะเพราะน้องจะช่วยจ้ารู้ยีวาปานาคิสิตมันนาวาพิมนาวาพระธาตุยาวจินจันนี่เนี่ยปกุริวตมันนาพิมนาลูกคอร์ เออตั้งหน้าไปพี่พี่เปลี่ยนหน้าไปพี่พี่วิปวินะเพราะว่าตั้งนิทรณะมหันตุวิปวัสสุระเพราะว่าเด็กคือสัจจะเชื่อพี่เพราะว่าก็ทำยาวเดลุอยู่สาสิจาวิปวัสสุระเด็กช่วยอยู่สาเพราะว่าตีเปียโยนับวัสสุระไม่ใช่หรอแล้ว นาทีอบบาดิกาตัดดาเปียนมวยเรตัดดาสุรามิชิบุโอเซระอายุสะตัวโมบัดทีเรียนเลเซนเชวารีตมาเรกาที่บอกว่าเตยนับว่าสุดแต่ขาดเตยอภิเวนเราทำมิชิบุลุสุเรวิบวะเอริโอเซระอายุสะเนปว่าเตยด้วยลุสินปว่ากันลุ่มยาวด้วยวิลุที่ลุยุสะเรอายุสะเรียสุลุสิน ถ้าพี่ดีอันนี้ตัดดาบอกว่าตมาดีกว่ารามีตุรุเลยบอกว่าก็จะเข้ารอมันลุกฟูเทน่าเวชิตบาบิโลโรโซอาจารย์สิ่งพี่เนี่ยออกมาเวตุรุก็เทียนมีนตะคุดาสิเลยที่ตัดว่าฮะคิดได้ดีดังนั้นเนี่ยการนี้เลิกทาราบเสียด้วยจ้าที่การเนี่ยคิดได้ดีก็มิวสิจับบีบอกว่าตะคุดพี่เชื่อออกมาเว ที่เปลี่ยนเช่นไหนเนี่ยเจ้างูมันมีรู้ได้ตุลุพยนิรับเช่นเดียวได้ยังบุกันเนี่ยกิเลสมาโกงไม่เช่นเพราะว่าสุรามันลดในมือเลยได้ยังบุวิปวารู้สุรีเพราะว่าเก็บจัดเดินสุรีโอเสระอายุชีเดแต่มันน่าเปลี่ยนมันอะไรฮะตุลุเช่นเนี่ยได้เลยเปลี่ยนมาตัวบุเลยเพราะว่าจะคือฮะเปลี่ยนยานในใจออกมาไปได้ยังอันนี้ตัดตาเพราะว่าตมาดีกว่ารามีตุลุเลยเพราะว่าก็มันลดจากบุลุ ที่ลูกยาสับยาขอระเอร์บอกว่าเนี่ยประเดี๋ยวดีแต่แกล้มยาวในเนี่ยนี่อะไรบารอนสมุชิเพราะว่าวิปหานายาข้อปณิธรรมยามาสรียังโอดัดยาตัวจริงกูเจอเลยยาสับยาเยตานาโรสูงมากที่ไม่เคยเสบ้าเจนเดียวเจนจะจูบอาทุเดสุระเพราะว่าการล้มยาวพูดแบบเช่น เพราะว่าผมมาด้วยดาเรตนาโกเพนัยมะกิเลสดาริโกเพนัยมะทุกกิเลสดาพอแม่ตัวเนี่ยข้าจะรู้กันนี่ว่ากงตัวบีเราส่งบอกว่านี่ลดตัววัดตัวมาชีเดกิเลสดาโกกามาโกวิปากาโกวัดสุระเลบันนี่เด็ดบอกว่าพี่ว่า เล็บปะปงนี่คือประมาณลูเชนเชนลีเบียวมาเสกิเลต้าวัสระลูเชนเนกามาวัสระลูเดวิปากาวยาเรลูเชนเนลูเดยาเรยาเราบาปเปียโนลูเชนเปียเนลูเปียเนยาเปียเนฮะที่ตรงกูฮะเล็บปะนี่ลูเชนลูชาเรชาลูยาเรยาลูลูเชนเปียเนลูเชนลู เลิกยันเนี่ยชาบยันเนี่ยยาบยันเนี่ยฮะกิเลสดาวูกามาวูวิปากาวูแต่คุณวิริคุสัสสะบีโรนี่เลยกิเลสดาวสิโลกันสิเลกันสิโลจูดิอาริสิเนจันเนี่ยฮะเออกิเลสดาวูเพลายลุชิเนี่ยกันเนียจูบิโลมียาโนกันเนียจูมาบิโลชิวิปากาสุเรจูดิอาริมลาโรบูดาก้า วุ่นวายวุ่นกันนี่เปียตัวเลยนิสัยกูยาสับยาขอละเอริมาวิปัตนาเจนเซนคือเจมูด้วยยาดาวเจงูเจนสุระเป็นลูนี้เนี่ย
ဘဝကနေလွတ်မြောက်နိုင်တယ်ဆိုတော့မြတ်စွာဘုရားဆက်ပြီးတော့ဟောတယ်ဥပဒေပဋိစ္စဒုက္ခမိဒံသမောတိလူတွေပြောနေကြတဲ့ဒုက္ခဒုက္ခဆင်းရဲဒုက္ခတွေဟာမရှိလို့ဖြစ်နေတာတော့လို့မေးမယ်ဆိုရင်ဥပဒိဆိုတဲ့ခန္ဓာရှိနေလို့ဖြစ်တာဟာ ယောဝေရဏတင်ညာသင်္ခါရဝိညာဉ်လို့ဆိုတဲ့ခန္ဓာ၅ပါးကိုအစွဲပြုပြီးတော့ဒုက္ခဆိုတာဖြစ်နေတာဥပဒိပဋိစ္စဒုက္ခမိဒံသမောတိဆင်းရဲဒုက္ခတွေဟာဥပဒိဆိုတဲ့ခန္ဓာ၅ပါးကိုစွဲမိပြီးတော့ဖြစ်တာတဲ့တပ္ပုပါရဏေခယနတ္ထိဒုက္ခတသမောဟော ဒါဖြင့်ခန္ဓာကိုဆွဲလို့ဒုက္ခဖြစ်တယ်လို့ဆိုလို့ရှိရင်ခန္ဓာကိုပယ်ရမှာလားလို့ဆိုတော့ဒီခန္ဓာကဘာကြောင့်ဖြစ်နေတာလို့ပရိစ္ဆေသုဘတ်ကြီးတဏှာပစ္စယဥပါဒါနာဥပါဒါနာပစ္စယဘဝဘဝဆိုတာခန္ဓာရတာဥပပတ္တိဘဝကံတရားတွေဖြစ်နေတာကမ္မဘဝအဲ့တော့ဥပါဒံကြောင့်ဘဝဖြစ်တယ်လို့ဆိုတာ ဒီနေရာမှာကံတရားလည်းဖြစ်တယ်ခန္ဓာ၅ပါးလည်းဖြစ်တယ်ကံကြောင့်ဖြစ်တဲ့ခန္ဓာ၅ပါးအဲ့တော့ဒီနေရာမှာဆက်ဆက်ကြည့်ရမှာကဥပဒိဆိုတဲ့ခန္ဓာ၅ပါးကိုအကြောင်းပြုပြီးတော့ဒုက္ခဆိုတာဖြစ်လာရတာဒါရှုမြင်သုံးသပ်ချက်ဒါဖြင့်အဲ့ဒီဒုက္ခကိုမလိုချင်ဘူးဆိုလို့ရှိရင်ခန္ဓာ၅ပါးကိုပယ်ရမှာလားလို့ဆိုမဟုတ်ဘူးဘာပယ်ရမှာလဲ တပ္ပုပါဒနေခယနတ္ထိဒုက္ခတသမောဟောဥပါဒံတရားအလုံးနော်ဥပါဒံတရားတွေအလုံးငြိမ့်သွားပြီဆိုလို့ရှိရင်ဒုက္ခတွေပဲဖြစ်တော့မှာဘူးတဲ့ဥပါဒနာပစ္စယဘောဥပါဒံတရားငြိမ့်သွားပြီဆိုလို့ရှိရင်ခန္ဓာလို့ဆိုတဲ့ဒုက္ခမဖြစ်တော့ဒါကြောင့်မို့လို့ဥပါဒံကိုပယ် ခန္ဓာဆိုတာပိုင်းခြားသိဖို့အတွက်ပဲသိရခန္ဓာဖြစ်တာဘာကြောင့်ဖြစ်တုံးဆိုတော့ဥပါဒဏ်ကြောင့်ဖြစ်တာဒါဖြင့်ဥပါဒဏ်ဆိုတာဘာကိုခေါ်တာတော့ဆိုတော့တဏှာနဲ့ဒိဋ္ဌိဒီနှစ်ခုကိုခေါ်တာပြင်းထန်တဲ့တဏှာနဲ့မားတဲ့အမြင်ဆိုတဲ့ဒိဋ္ဌိဒီနှစ်ခုကိုဥပါဒဏ်လို့ခေါ်တယ်အဲ့ဒီဥပါဒဏ်ကုံအောင်လောက်ရမယ်ဥပါဒနာနိရောဓဘဝနိရောဓော ဥပါဒံချုပ်သွားမှာဘဝချုပ်တာကဲဒါဖြင့်ဥပါဒံဆိုတာစတဲ့ကပြောနေတော့ဒုစီမှာဥပါဒံရှိလားမရှိဘူးလားဆိုတာကိုယ့်ကိုယ်စဉ်းစားကြည့်ကိုယ်ခန္ဓာမှာဥပါဒံနေဆိုတော့ဘယ်လိုဖြစ်နေတာလဲကာမှုပါဒနာမျက်စိကမြင်ရတဲ့အဆင်အယုံလေးတွေလိုချင်တဲ့တွေ့တာလေနားကကြားရတဲ့အသံမြေပေါ်မှာနှစ်သက်တဲ့တွေ့တာလေ နှာခေါင်းကနမ်းရှူရတဲ့အနတ်ပေါ်မှာတွေ့တာတယ်၊တာရတယ်၊လက်ရရတဲ့အရသာပေါ်မှာတာရတယ်၊တွေ့တာတယ်၊လိုချင်တယ်၊ခန္ဓာကိုယ်ကထိတွေ့တဲ့အထိတွေ့တွေလိုချင်တယ်၊တွေ့တာတယ်။ဒါဥပါဒံပဲပေါ့။နေ့စဉ်နဲ့အမြတ္တဝါရီရဲ့တဏ္ဍာမှာဒါတွေဖြစ်နေတာ။ဘာတွေရှားနေကြတာတော့ဆိုမျက်စိကနေပြီးတော့လှတာပါတာပေါ်မှာစိတ်ချမ်းသာမှုရ နာကကြားလိုက်ရတဲ့ตายရတဲ့သချင်းတန်လေးတွေနားထောင်ပြီးတော့စိတ်ချနေမှုရကြ။နှာခေါင်းကမွေးကြိုင်တဲ့အနံ့လေးနန်းရှူပြီးတော့စိတ်ချမ်းသာမှုตายရမှုတွေရကြ။ဒါတွေရှားနေတာပဲအမှန်က။လူတွေရှားတယ်ဆိုတာအေးပြောလိုက်မယ်။ဒါတွေရှားတာမဟုတ်ပါဘူး။အလုတ်ရှားတာပါ။အလုတ်ကဘာလို့ဖို့လို့ပတ်ဆံရဖို့။ပတ်ဆံကဘာလို့ဖို့လို့ဆိုတော့ဒီရောက်လာတာပဲနောက်ချ။ ကိုယ့်ရဲ့နားထဲမှာတာယာတဲ့အတန်လေးတွေနားထောင်ရဖို့MP3တို့MP4တို့နော်တယ်လီဗီရှင်းတို့သချင်းတန်လေးတွေတို့နှစ်ချက်ကလေးနဲ့တပ်ပြီးသချင်းလေးနားထောင်နော်တာယာမှုတွေရှားနေတာပဲအမှန်ကဝိကြိုင်တဲ့အနံ့နေနဲ့တာယာမှုတွေကိုရှားတယ်လျှာနဲ့ ခံရတဲ့အရသာရှာကြအေးအိမ်ထမင်းစားမကောင်းဘူးဆိုရင်ထမင်းဆိုင်သွားစားမယ်အချက်ပြုတ်မကောင်းကောင်းတာဝယ်စားတရားမှုတွေရှာဘို့တော့ဒါတွေအတွက်
Pesan saya ni jana. Eri poma selan ni de. Hiung betul naik ni, tapi wah dah kamu pada nak lu kau. Tiada tiada kamu kau ayuh ni kan, mianir. Eri kamu kau ayuh ni kan ni biro, luri ha hiung betul naik nyabu de. Selan ni tenah kamu pada. Di kamu pada na. Semua tuan nanti itu jauh. Purusan itu yang gaya cakap pinter. Tada kan pinter tapi itu yang gaya cakap kamu barang itu pesan lain nabi. Tapi kan pinter tapi itu yang amiaji jodoh tapi. Cina senyap tapi. Cina sura. Sejain siapa mana cina lawat pinter le. Cina le masih lawu. Tapi kan pinter. Anakam cipta ini, kamu pada nak sura, kamu ne pada de, kiri tari lo, kongdo abi, tenar kongdo abi, tu do tenar ha cuma makongde bu, siapa cipta kamu tenar cuma kongdo abi, itu solora, no, eri upada makong macin dokah sura lama ber, nampak tu ada itu pada nak. Tila betul para barana ada waru barana diubaran tomaga amienne padalah. Tetapi barana sura bahaya orang rosai. Eh kangkang ini jossura masih bu, kau na lalu le, kau na masih bu, makau na lalu le, makau na masih bu, nama sura masih bu. Tapi yang mulai bego masih bu nesor biro, nyimpen bu semu, nanti kah dayti loko. Eri maju ni, amian saja ku, tehu barana, selan eh tuan. Siapa hari demari se, nama suram shibu, nasoma, amesuram shibu, fesuram shibu, nati mata, nati pita, shibu sura, amesu di mana biu, fesu di mana biu, biu di itu aja, amesu sokal le, biu shibu, amesu sokal le, biu shibu. Piusu lo jui le kao nyo chanda maya wu sore ma yuen ne amyen ni miyan la. Eri swel la nyi si ni lo shen kao ya du di virama miya wu de eri bobo nyo da de tu parana. Ti la vitu parana sura. E pawa ma makao ne agudu kane si de eri agudu kane ga lupo de palo wa kwe lo jiyam, nwa lo jiyam, ti la wada. Kwe Kwee amuya alamu yure. Kwee amuya alam kwee satai abyewa yure. Noa so yin le noa satai abyewa yutare. Kwee lu eite, kwee lu saare, kwee lu dwaare. Noa lu eite, noa lu dwaare, noa lu nire. Eri lu achin ha. Tani yao ka lute, abyeti ka lute lu yusa. Kani kheto tachupa dhari ka. Payadakhe mi nama tanda lai abyeti ka lute lu yusa ja. Dahlah soalan tak kuat, soalan tak kuat. Tapi awak kan lupa, apa dia kata senjaya bosan, amio amio luri tuaja. Ni asal biaya dia lor. Tapi awak kan lupa, apa dia kata dengan senjaya bosan lah. Kau ye seseng, ni ada cincin biru sejauh mana le senjaya nainai lu di luar. Tahu sejauh ni ni gu, ni asal biaya hon. Tapi para nekaya, nanti dokah dah tamor. Eri uparan diari, ada waru para, ada wara, ada surasi le. Karena gue mami ni le so spirit sure, wenyengau leja kau. Tiwa tiwa yang nawa wenzare, nawa kat tiwa yang ho nawa wenzame. Hilu yusa muri. Ada waru pada nalo korai. Eri upadan tiari gu pelai naima ubedi sure. Karena ngawah pelu ya me. Karena ngawah gu tayai peara mau, karena ngawah boma dua dare dana mayene amien. Suluraga ngasure aduiha mayene adui. Ngah sure aduiha mayene adui. Nga sura adwe di dhethi adwe. Nga sura adwe di dhanna ye adwe. Nga ne nga ha.
Tiniyama. Ahankara, mamankara. Tinakua. Ahankara, soda. Tiniyama, deti ujua. Edoha madamine basaimu. Ahankara, soda. Nahasure, duya. Atasure, duya, duduwe. Nahasure, duya, mamankara. Tanaya, duya, eta mamane, dure. เออเราจะเกิดมาว่าอยู่ที่อันนั้นที่อันนี้แต่ดับชนิดวันนี้นั่นเองงาสูเรตุยเนตุยเรงาหาสูเรตุยเนตุยงาสูเรมาอยู่เนี่ยมีงูเต็มไปทาร์เรงาหาสูเรตนาเนตเต็มไปทาร์เรเอรีส่วนหลังมุตนาเนตเทติชินิเดียกาลาบาโลทุกข์ชินิอุมาเวเรเอรารีกงดวามะทุกข์ชงยิ่งดวามะ ที่กูมุ่ยอันเดียจินเซนต์คู่ยาสับยาเด็กเองก็รู้ยังกันวิปัสสนาจินเซนต์คู่ฮอร์เอริมาแต่ละวันนี้อันนี้ท่าเด็กคู่สับปีโรไม่จ่าเลยสับปีโรอุดรสกามาพบยาเลยโลกามีดโลกามีมันปัตตาพุทธอเวสัยยาปรีดาบูดาบูดาเรตตาอภิริมุดาฮาร์เร ที่เราอัมมันมันยังไงเนี่ยโลกาจิโกจิสามาโลกามีมันปัตตาโลกาเยตบาวะโกอดีญานเนี่ยยังอังจิจิเปหารีรู้สอุบริโกสวัสดิ์จุเยทุกข์สุราพิเตอุปาทานิโกมะทุกข์สุราเนยเมฮะโลกาเยตบาวะโกจิเดอเมียวเมียวพงบ มันไม่มุสุเลยเอาไว้สารรวมมูทารุบูดาแต่ละวันเลยฮะกังกิลิตาเรียกพอว่าเด็กคุมาพิเนจาร์เลยบูดาเรด้าพิบอลาเรคานาเรียบอกมาพิโอนิจาร์เลยเขาเดบอกว่าเด็กคุยยาลาจาร์เลยยาลาเรบอกว่าบอกมาพิโอจาร์เลยถ้าจะมาลุอัปริมูดาเรบอกว่ากันมาลุนัยยาบูลุที่รู้สุระ เออพวกเราลุ่มยองในโบยาด้วยไปรู้ชื่อเมียมันเลยลุสุราอย่าสับยาเยกิสิบอกว่าตาบดีตาบดตาตายาพวกมันเนี่ยเนาะพวกเราสุราตาบดีตาบดตายาเนี่ยข้าได้มาชี้นี่เลยเนี่ยอารมณ์มาชี้ เป็นยามาชีชีเป็นบัวมีอยู่แบบเพี้ยเพี้ยที่เราสอนเลยว่าตาเป็ดดีเป็นมาชีเลยบัวแบบเพี้ยเพี้ยลูกยีก้าบัวแบบเพี้ยเพี้ยนับยีก้าบัวแบบเพี้ยเพี้ยชมาบยีก้าบัวแบบเพี้ยเพี้ยตาเป็ดตายาอ้าบัวมันเนี่ยอ๋อตาเป็ดดีบัวเป็นบัวแบบเพี้ยเพี้ยลูกสาวบัวสาวกูมีแต่ไรสามบัวแบบเพี้ยเพี้ย จิตใจบัวแบบเพี้ยเพี้ยในเย็บบัวบัวแบบเพี้ยเพี้ยลูกบัวบัวบัวแบบเพี้ยเพี้ยอาทิตย์ทรงกำเนิดบัวแบบเพี้ยเพี้ยเนาะจีทรงเส้นบัวแบบเพี้ยเพี้ยเบบัวแบบเพี้ยเพี้ยที่เราสอนบัวอาลงฮะอันนี้สาทุกข์วิปริณามาธรรมเพี้ยลาบีเนาะยกเวทว่ามาจีเบเนี่ยเพี้ยเพี้ยมูรีเมื่อไรในเส้นนี้ด้วยจ้า ทุกข์อะไรจีเบ้วิปริณามาดมาเพราะว่าสุระมีเรื่องเปลี่ยนเลยนี่ละกบวากูจีบ่วิบากวังอันนี้วิโรมวยพลาดอะไรใช่ไหมวะเงี้ยเลยแต่ที่วิสาลัยเต้าไลเนี่ยตอนนี้วิตอนนี้ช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 ี้ละไรอ๋อไอ้เวรที่วิชี้ชี้ละน่าเลี้ยงอาชาวเซคอนเซสก็มองว่าจะเป็นนิพิว จะเทกะตัวลีดีเปียกถ้วยอ่ะไปยีเดกะโต้คาเรกัยนาเรทัยนาวส่งจ้าชอบไปด้วยในยาวตัวยาดิลูกเสียดเออเราเผื่อว่ามาที่ยีนี่ละมิชิวกงลุงเปียวนี่ละลูกเดี๋ยวสุดนะเออลูกที่ยีมุ่งมิชิเดเพราะว่าเย่แต่บ่าวว่าโอ้ชื่อมีนต้องได้ไปละ เอวะเมตัญยะทาบูดันตัมมะปัญญายะปัตตะโตภวะตนะปะหิยะติภวะยะ
ไม่มีอะไรแต่บ่เสียอะไรแต่บ่เปียงเลยนี่ได้แต่บ่ดีกูมันกันไงมันกันเนี่ยวิปัสสนาญาณเนี่ยชื่อเหมือนนายแม่เนี่ยไอ้เรื่องชื่อเหมือนนายลูกศิษย์เพราะว่าแต่หน้าเจ้าเกณฑ์ตัวเลยไหมเพราะว่าบ่มาตรวจจับตัวเลยไหมเพศชาติอะไรนั่นเองวิปัสสนาดีกว่าดีนิลัมนัมมาแม่เนี่ย เพราะว่าชาวเนี่ยเนี่ยเพราะว่าตีนพิจเตสุเรวิบวะอายุสามโยกเลยเว้ยเล็ดเดมขามูเร่ตาบ่าวตัวตนานั้นอดีตวิรากะนิโรธเนวานะเนาะเนาะสมะเปิดตาหมู่ตนาเรอาลุงกงสงตัวเร่ อะไรจะแม่เนี่ยอารมณ์ชงยิ่งตัวบีสโลชินเพราะว่าชงยิ่งเนี่ยในบ้านสุรายาสีมาพิษเพราะว่านิโรธในบ้านนะเพราะว่าชงยิ่งมือในบ้านแม่ลูกเสียดูข้ากูมันยิ่งยาดีเลยปกุฎีอารมณ์ก็รู้เพราะว่าบอกมาจินนั่นดีมาเว้ยเพราะว่าชีนี่นะกูตบวจ่าพระเจ้าตบวจ่าเราสุเพราะว่าจันนาเจ้าตบวจ่าเอ เพราะว่าเก็บเยอะตัวเลยในบ้านสุราแต่แกรู้แต่หน้าอันนี้เนี่ยด้วยจิตไม่สุ่ยประตูมาเป็นรูเชิงมั้งพาวิลล์รู้สูพิมพ์บูบออกมาตายอ่ะด้วยด่านนี่ลูกแต่ยังบูพิมพ์บูเรื่องไม่จีเนี่ยเพราะว่าเอ๊ะอภิเษกมีองค์จีอาเมลูกยศวิญญาอภิเษกสุดีมาสู้ชาจีเลยตัวผมเอาผู้แต่แกสีนี่เลยอภิเษกยัตถาบูดะอภิเษกมาได้ เนี่ยเอาจีนอะไรมาเลยลูกที่ลูกบอกเอ้อวิปัสสนาญาณเนี่ยไปชี้ลูกยาเลยแต่ชาญญาณเนี่ยชี้ลูกไม่ยาบูเลยเอ้อวิปัสสนาญาณเนี่ยชี้ไปสโลเชนเนาะนั่นหมายถึงกูบอกว่ามาก็ยังขณะกูอายุสั้นไปแล้วชี้ไรได้ครับ อายุงูตีเด็กนั่นเดียร์เนี่ยอายุงูมันตีเด็กเยอะเดียร์ดีนะคือเวชีเด็กสักด้วยเอ้อลูกช่วงนั้นน่ะน้ำยูเรียชีเด็กแต่ว่าสุรามาชีกูที่ยูนันเนี่ยป้องสับปีโรนี่ดีด้วยจังลูกชายนี่สมัยที่คุกิเปียวไม่สุรุษินโรบอสุรเซย์ยูคลีชีแบตเตอรี่อันนี้ตัวนี้เด็กโรบอสุรเซย์ยูคลีอ่ะสกัดเปียวเด็กลูกเด็กชาย แต่แกพิจารณาเมื่อสโลชินไอ้เจ้าเมื่อแบตเตอรี่เนี่ยกระยาลีเว้ยด้วยไหมสกัดเบียวในเนี่ยสวัยดัดดีเนี่ยตัวมันไม่ใช่หูตัวดีสวาร์ปองในเดียขาจาระสกัดเบียวเรนลันเสาเด็ดเช่นลูรีเอขันนักกุมารเลยเว้ยดียูนันนั่นนักคู่ปองในเดียข้ามาสกัดเบียวเรตัวเรนลาเรฮอดาริเช่นละแต่คู่สี่เควทอะไรลูชินยูตันตันนันตันตันเควทอะไรลูชินพาร์คคู่มา ชาด้วยมันไม่เอาดอกอุปโภคสวัยดัดดีดีมาบอกลาโรอุปโภคเอร่าจะมั่งลูกที่สวัยดัดดีดีสุดนักคู่ป้องสมัยยาลาเรียรีพีเดที่เท่มาเยาว์เนนังงานเรือลูกพามาไม่ใช่บุลูกมามันกันงานเมียนลาลูกเชนนามารูบาบริสิรันยานุคอร์เอรีนามารูบาบริสิรันยานยาลูกเชนเทติวิโตดีสุดมันกันเนี่ยมีนักคู่ยากตัว เอริกันเนี่ยพี่รู้ที่นั่นเดียร์เนี่ยยูเดียร์เนี่ยฮะสายสายเจ้าเดียร์เนี่ยจังพี่เด้ทาวราพยาพันเซนลูกชิดามอบูตู่เจ้าเนี่ยตู่พี่นี่ราสุระเจ้ามันโง่ด้วยลาวีปริศาตมอบังกุสเซนยันเซนซาดัลลูด้วยมีลาวีชีลีคนนั้นว่าเพราะว่าสุระแต่นาบิเสียอุบารานะอุบารานะบิเสียเพราะว่าแต่นาชีลูอุบารันชีนี่เด้อุบารันชีลูเพราะว่าชีนี่ยาเด้ เพราะว่าสิ่งนู้นสาดิสิ่งเดียสาดิสิ่งนู้นสามารถนั่งสิ่งเดียวเจ้าเนี่ยอะไรกูมันกางงานสิ่งนี้ต้องได้ไหนมีสูรุษินพิเศษบริการยันยาเอริพิเศษบริการยันยาเองตั้งแต่ยาสุระลมยาวปีรอตัวเลยเอริกันเนี่ยปีรอเพราะว่าเย่เพราะว่าสุระขันงาบ้าเย่พิมพ์หูเบเอริพิบอลอะไรขันงาบ้าบ่มาอายุสายปีรอมันดีแล้วช่วยอะไรเด็กขามา เพราะว่าสุราเก้าเนื้อสุราอันนี้นะคือเปรียบตัวบีเพราะว่าสิบเอ็ดเสียยิ่งเวียเสียยิ่งเสีย
เจ้าเสียยิ่งเพื่อเดลุเมียนลาบีเรนเอาเพราะว่าเยชงเยียเพราะว่านิโรธะนิพพานะอิจันเนสุระตีลาเอริอิจันเนนิพพานุเมียนลาบีสุระเนตใจเนเพราะว่าบ่มาตรวจดานี่เรตนาหาเปลี่ยนตัวเอริตนาเปลี่ยนตัวลุสิหุยเพราะว่าบ่มาตรวจดานเรตนาเลเวชงเยียตัวเรเอริลุเช่นขัดเดินตรวจดามุตนาเร ระดับนั้นเนี่ยยิ่งตัวพิสุลุสิเพราะว่าสุราเนี่ยยิ่งตัวเราเชื่อตัวเจ้าเพราะว่านิโรโรนิบันนะเพราะว่าชงยิ่งยิ่งหานิบันเมลุที่เรียกว่าสัพยากะข้อจับอีกแล้วนิโกชงนี่เนี่ยพามิสิโรสุตัตตะนิบุตัตตะเพคุโนอนุปาดาปุณณะภวนาหดีกิริยาเรื่องอารมณ์ยิ่งตัวเราสุเรปุกุหะ แต่นาเดทีเนี่ยสวรรค์มูลิเพื่ออยากโกมะแต่นาอันนี้เนี่ยไม่เชื่อกับผู้งาหาสุเรอดุยมลาบุเดทีเนี่ยงาสุเรอดุยดีตุเต็งไปทาระมัชิวมัชิลุชิปุณณะบวรนาหอดีเพราะว่าเดชสุรามาเชิดอบูเดอภิบูดอมมารอคิดดามันยิ่งกว่าเลยเว้ยอันนั้นอยู่ไรบีเดคิดดา สุดเลยมังโกอันนั้นอยู่ไรอ่ะพี่กันเดียอภิเษกขาราสุดเลยมังโกเลยเว้ยอันนั้นอยู่ไรพี่ขันดะมาราลุสุดเลยขันังอาบาโกเลยเว้ยอันนั้นอุปิสกะตาบะปวานิตาทีเพราะว่าอารมณ์ลมยาวตัวไหนนี่เอเรลุ ธรรมะเช่นเส้นเนี่ยเช่นจะดูกูอัธวัยเดียกันมาเพราะว่าอารมณ์เพราะว่าตัณหาเพศชายในนั้นในเดือนนี้เพราะว่าอารมณ์ลมยาวตัวในนี้ลูกพูดอะไรสักอุดมปาลีดออกมาเนาะแต่ว่ารู้เย่เพราะว่าเนี่ยพูดได้ก็ชุ่มยันตรงนั้นแต่ว่ารู้เย่เพราะว่าเนี่ยพูดได้ชุ่มยันตรงนั้นเช่นอากุลุเนี่ยสวดยากะเพราะว่าเจ้าหูชุ่มยันตรงนั้นไปแล้ว อุดรสกามิจ่าเกิดอาชีพอะไรอาจารย์บอกเดียเช็คเห็นตัวเราเป็นประเดี๋ยวเป่าโน้ตพอเรียนสอนมิจ่าเราบุกเกเรสกาเราไม่เอามาด้านนายอยู่ปีเดียกันกูบอกว่าตูบอกว่าเป๋บอกว่าแบบพี่เป๋อันนี้เรียนเนี่ยจะมีเราคุ้มเชื่อชนะมาเชื่อเด็กเพราะว่าเรียนจีเวสุราที่สี่น่าเลยจ้าพี่ทุบว่าอีบอกว่าเพราะว่ามีส่วนงานลุ่มยาวผู้เด็กเพราะว่าจันนาลุสุเรเพราะว่าสังเจนนี่เด็กจันนากูเพชรชนะ ในมาดานเลยเพราะว่าเยชงเยียในบางมุมยามอบอยู่ในยามมาพิเดลุกุซีกุซีตัวจ้าบีเพราะว่าลมยาวเยด้วยเช่นจันจูโกอาทุนในยามมาเสกงดีพิดาบุยอ่ะตัดดาวมีอาสวา เพียงกว่าชนะจะบาซีตัดดวามยาสวาเพียงกว่าชนะจะบาซีเมตตาเยจันต้องอับชังเย็นจันจะบาซี เมตตาเยจันต้องอับชังยินยันจะบาเจเอสิจัมมาสิจันนาดุยาสันดาเจบาเจเอสิจัมมาสิจันนาดุยาสันดาเจบาเจ ธรรมโอเดรัมปิเวดวานาวิดาตาเวตมุเฮดาอาสรามราติติบาวเนวานายันตุตาโรธรรมโอเดรัมลวะโดตาโมสิดองกิมจอจีเอเดียเสโกปิเวดวาวันตาสุนจัตตาจายานาจายากุนโตจาวิดาตาวิปุสานิโนกิเลตาเสยดาวุธมยารุติ ดัมมุเฮตาเป็นจาเวดเวียนเยเมตินเกโตกินเซนเลี้ยงเจ้าเป็นเมียอมเป็นชาวอากงนี้
Hondu, since the Medwim Shija Vase Gondari Azaramara Ojin Lekwa, Najin Lekin, the Jinle Shida, though Diva Ogilida Ubuka de Ginya, a sip should be tado. Neva na neva uko, imurodo. Taro dia chicken, say gong winya, the rose in yadu di. Yandu, Parami, Sinsim, Yenem, Yenye, Malin, Bondi, Sayodom, Ujavazi, Gondadi.